แล้วแต่เจ้าตัดสินใจ อัดฉีดดอกอัดฉีดได้เลยก็เอา เดี๋ยวเออนั่นน่ะ ฝากให้เพิ่นลูกน้ำในกินบ่รู้ว่าเพิ่นใส่เพิ่นใส่ไผบ่ได้ได้ 2 วันนะ เราส่งแล้วเดี๋ยวนี้ เออ ดอกอัดฉีดไป บ่จ่อยแล้วก็มีหยังมาลีนี่เนาะ แล้วก็ประมาณจักสิ ประมาณ 10 โมง 10 โมง 10 โมง ว่า ไปแล้วปลอดภัยแล้วติบัดนี้ 10 โมงมื้อนี้บ่ จัง จื่อได้อยู่แล้วว่า จื่อได้อยู่พี่น้องเนาะ จำนวนเงินนี่ ที่ว่าเหลือจากอันพาน้องเพิ่นไปหาหมอหาหมอแต่ก่อนๆ น่ะนะ พาไปอัลตราซาวด์เพิ่นก็ได้ เหลือเงินอยู่ 1 ล้าน 60 เอ้ย 6 แสน 1 ล้าน 6 แสนพี่น้องเด้อ กะสบายดีและสวัสดีเด้อพ่อแม่พี่น้อง FC กันเบิดสู่ผู้สู่คนพี่น้องเอ้ยเนาะ บ่ว่าอยู่ทางฝั่งลาวฝั่งไทยหรือว่าทางต่างประเทศนำพี่น้องเอ้ย กะยินดีต้อนรับเข้าสู่ช่องของบ่าวต้าบ้านเฮาคือเก่าเนาะพี่น้อง มื้อนี้ทางบ่าวต้าเองกะเดินทางเนาะลงมาสวรรค์พี่น้องเอ้ย มาเยี่ยมน้องตุ๊กเนาะ หรือว่ามาหาน้องตุ๊กเพิ่นแหละ มื้อนี้กะมีผู้หลักผู้ใหญ่ทางบ่าวแสนพี่น้องเนาะ นำเงินมามอบให้น้องตุ๊กเนาะ จำนวน 1 ล้าน 6 แสน โดย สบายดีพ่อ จั่งใด ไปทางใด ฮะ ฮะ ซื้อยาสูบ เออ ซื้อแล้วมาพี้เด้อ พ่อน้องแต่พี่น้องเนาะ เพิ่นกะมาอยู่นำหลานพี่น้องเอ้ย กะมานำกันเนาะ บ่าวแสน บ่าวบุญเผย มื้อนี้กะดีมกดีใจนำน้องตุ๊กเพิ่นพี่น้องเนาะ ถือว่าการคลอดลูกกะลุล่วงไปด้วยดี แต่ว่าผู้เป็นแม่น่ะยังขาดเลือดซั่นเนาะ เลือดจาง ก็เลยมาใส่เลือดก่อนพี่น้องเนาะ มื้อนี้มาใส่เลือดก่อน เดี๋ยวจักหน่อยสิพาพ่อแม่พี่น้องเนาะ FC เข้าไปข้างในเนาะ ไปหาน้องตุ๊กเพิ่นพี่น้องเอ้ย คือว่าแหละ ทางน้องเพิ่นก็คลอด คือว่าสามหม่องสามบ่อนไปบ่ได้พี่น้องเนาะ ไปโรงหมอนี่ โรงหมอแรกนี่ก็คือว่าอยู่ทางเมืองชลบุรีบ่ เมืองไชยบุรีเนาะ ทางบ้านน้องตุ๊กเพิ่นน่ะ โรงหมอทางบ้านเพิ่น แล้วก็ต่อมาก็มาโรงหมออยู่เซโนนี่เนาะ แล้วก็หม่องสุดท้ายอยู่สวรรค์ว่าซั่น บ่าวต้าก็เบิ่งคร่าวๆ อยู่เนาะ ในคลิปเขาบ่าวบอสพี่น้องเอ้ย ที่ว่านำน้องตุ๊กแล้วมาส่งโรงหมอพี่น้องเอ้ย ก็ถือว่าไคแน่แล้วบัดเนาะ มือแพทย์มือหมอลูกก็ได้เรียบร้อยแล้ว ว่าเป็นเพศหญิงว่าซั่นเนาะ เป็นเพศหญิง ทางบ่าวบุญเผยกับบ่าวแสนเข้าไปก่อนแล้วเนาะพี่น้องเนาะ ใช่ โอ้ ทางบ่าวแสนกับบ่าวบุญเผยอยู่แคมป์ของ เบิ่งสิถ่ายอ่างเพิ่นก่อน นี่เด้อ เขาอยู่ทางออก ทางเราไปซื้อยาสูบแล้วเนาะ ก็คือในกรณีน้องตุ๊กเพิ่นนี่ก็ นี่แหละพี่น้องเนาะ ก็สิได้ถ่ายคลิปถ่ายหยังน้องเพิ่นก็ คือกะโดนแล้วพี่น้องเนาะ บ่ได้ถ่ายคลิปน้องตุ๊กน้องหยังเพิ่น กับปู่กับย่าก็บอกอยู่พี่น้องเนาะ มาเยี่ยมให้เด้อบ่าวต้าเอ้ย ซั่นเนาะ น้องเพิ่นคลอดลูกคลอดเต้าแหละ พอดีว่า เอ้า มื้อนี้ก็ผู้ใหญ่ทางบ่าวแสนฝากเงินมาพอดีเนาะ ก็มาก่อนพี่น้อง บ่ได้พาบ่ บ่ได้พาบ่ แล้วเวียก ฮะ ยังมีเวียกอยู่ เออ เอาไปก่อนซั่น ไปเจ้าเข้าไปก่อน ยังมีเวียกอยู่ พ่อน้องแต่ เรียกว่าเรียบร้อยแล้วเนาะ มานั่งทักทายสบายดี นั่งลมกับพี่น้อง FC เพิ่นก่อนว่า เข้าไป พอดีว่าเพิ่นยังแล่นเวียกอยู่ เอาเข้าไปก่อนเนาะ เดี๋ยวจักหน่อยตามเข้าไปพี่น้องเอ้ย เพราะว่าบ่าวแสนโทรถามผัวน้องตุ๊กอะนะเนาะ น้องไซนะ ว่ายังแล่นเอกสารอยู่ เดี๋ยวเพิ่นแล่นเอกสารแล้วก่อนพี่น้องเนาะ เข้าไปทีเดียวมันจั่งบ่ยาก FC ก็คือสิได้เบิ่งได้เห็นแล้วเนาะ ในช่องเขาบ่าวบอสพี่น้องเอ้ย บ่าวต้าก็เบิ่งอยู่ แต่ว่าเบิ่งยังบ่ได้จบดอกพี่น้องเนาะ ฮู้แต่ว่าเนาะ น้องตุ๊กคลอดลูกว่าซั่น แล้วก็ขาดเลือด แล้วก็ฮู้เพศหญิงเนาะ ลูกสาวว่าซั่น ลูกสาว เอา ดีใจนำพี่น้องเนาะ ก็คือว่าแหละพี่น้องเอ้ย FC หลายๆ คนช่วงหนึ่งก็ เพิ่นก็จั่งใดถามอยู่เนาะ น้องตุ๊กคลอดแล้วบ่ว่าซั่น ก็บ่ได้เข้าไปถ่าย เข้าไปอัปเดตดอกพี่น้องเนาะ ก็คือฮู้กันนั่นแหละ เอ้า ว่าบัดนี้ก็เพิ่นคลอดลูกคลอดเต้าแล้วก็มีเงิน ได้ยินบ่าวแสนว่าเงินเหลือตั้งแต่พาน้องเพิ่นไปกวดไปอัลตราซาวด์เบิ่งบ่ หรือว่าเอ็กซเรย์เบิ่งลูกนั่นแหละพี่น้องเนาะ เงินเหลืออยู่ 1,600,000 ว่าซั่น บ่าวแสนว่า ก็พอดีว่าผู้ใหญ่ฮู้ข่าวว่าน้องตุ๊กเพิ่นคลอดลูกแล้วก็ให้นำมามอบให้แหน่ แล้วก็พอดีแหละพี่น้องเนาะ ตื่มใส่ค่าเลือดค่าหยังนี่ แต่ว่าถ้าเพิ่นเมือฮอดเฮือนฮอดซานแล้วก็สะดวกสบายดอกพี่น้องเนาะ เฮามาโฮงหมด เฮามาอยู่โฮงหมดโฮงหมอซี่ เฮาถ่ายคลิปถ่ายหยังมันก็ระมัดระวังนำแหน่พี่น้องเนาะ คือฮู้กันนั่นแหละพี่น้องเอ้ย จั่งใดบ่าวแสนเพิ่นเข้าไปแล้วบ่เนาะ ถ้าเข้าไปพร้อมกันนั่นแหละพี่น้องเนาะ เพราะว่าบ่าวแสนเพิ่นยังลงไปเตรียมของอยู่ ถ้าให้ คือที่นั่งรอบ่เข้าไปนี่คือถ้าให้น้องไซเนาะ แล่นเอกสารแล้วพี่น้อง เพราะว่าบ่ฮู้ห้องน้องเพิ่นอยู่ บ่ได้ถามพี่น้องเนาะ เพราะว่าน้องไซว่าเดี๋ยวน้องย่างออกมาเอาซั่นเนาะ ให้เพิ่นแล่นเอกสารแล้วก่อนพี่น้อง เนาะ มื้อนี้ก็แดดแดดพี่น้องเนาะ บ่าวเวียดกะโจ๊ะก่อนมื้อนี้ว่าซั่นเนาะ ยัง เดี๋ยวหาเงินก่อนมื้อนี้ หาเงินเติมน้ำมันก่อนว่าซั่น เงินเดือนยูทูบก็เพื่อสิออกพี่น้องเนาะ ก็พุ้นแหละวันที่ 20 ปลาย ออกก็มีเท่าใดแล้วพี่น้องเนาะ ได้กดอยู่บ่ละเดือนนี้ สิเบิดเดือนเบิดดาวแล้ว เงินหากำลังได้ 70-80 เหรียญนี่เนาะ เดือนนี้มันเป็นเดือนที่ว่าโฆษณาบ่เข้า เดือนที่ว่าโฆษณาบ่เข้าแน่ แล้วก็ยอดวิวก็บ่อันนี้ปานใดแน่ คือพ่อแม่พี่น้อง FC เห็นนั่นแหละพี่น้องเนาะ จั่งใดก็เบิ่งชมให้แน่พี่น้องเอ้ย เดี๋ยวจั่งใดให้อันนี้แล้วจั่งสิเข้าไปเด้อเนาะพี่น้องเนาะ น้องเชียว โอ้ย บ่เข้าไปเทื่อ นั่งเว้านั่งคอยอยู่ซั่น เนี่ย นั่งกินลมชมวิวถ่าก่อนเนาะ ส่วนเบิ่งลูกน้องตุ๊กนี่ จากที่เบิ่งในคลิปนี่คือว่า 2 โล 2 โล 6 กรัมบ่พี่น้องนี่ ถ้าน้องไป ตาตาหางเบิ่งฮอดนี่แหละ กำลังไปบ่ กำลังไปบ่ เดี๋ยวมันสิลงไป เออ เบิ่ง เบิ่ง โอ้ อันนี้บ่ เมีย ขออนุญาตนำเนาะ เมียของพ่อใหม่น้องแต่ เอ้ย เมียของพ่อน้องแต่คือแม่ใหม่เนาะ เออ เราใส่วอร์ม เห็นอยู่ย่างกายเข้าไปแบบนี้ ตอนนี้กำลังเอาขึ้นรถพี่น้อง ขายให้เลย เขานั่งอยู่ไหนนี่ ในไหนเฮาน่ะ เพิ่นก็แพทย์หมอเพิ่นว่าว่าขาดเลือดขาดยาง แม่นอยู่ ปกติตอนเฮาเห็นเมียเฮาก็เป็นเฮือนตะกี้ย่างได้ แล้วอยู่จักพัก 2-3 ชั่วโมง วูบหน้ามืดไปล้มเลย ลุกไปเลย เมียข้อยก็แฮงใหญ่แล้วเมียข้อยตอนนั้น อันนี้ก็แล้วแต่เจ้าตัดสินใจ เพราะว่าข้อยตัดสินใจให้นะ เอ้า เดี๋ยวนั่นน่ะ ฝากให้เพิ่นลูกน้ำเพิ่นได้กินบ่ หรือว่าเพิ่นใส่เพิ่นไก่ไผ่บ่ ได้จะได้ 2 วันนะ เราส่งแล้วเดี๋ยวนี้ เดี๋ยวบัญชีไป บ่จ่อยแล้วก็มีหยังมาลีนี่เนาะ ต้องแล้วก็ต้องมานี่จะผิดจังใด รู้สึกแบบใด สิเฮ็ดแนวใดอย่างนี้นะ แล้วแต่เลย แล้วทางดองเจ้าเว้านะ มันบ่มีเงินลาวนี่ ลาวก็ช่วย 2 วันนี่ได้ 2 วัน คันว่าพื้นเอาไปโต๊ะเงินค่ำนี่ อันนี้ รวมกันแล้วสิเอามาอยู่ค่ำอยู่ค่ำอยู่ เฮ็ดแบบโบราณที่เคยเฮ็ด ว่าแล้ว เว้าง่ายๆ ถ้าเป็นหยังมาก็ให้เป็นเนาะ มันบ่มีเด้ ว่าแล้วดอกเฮาก็เนาะ แพงแล้วลูกเนาะ เฮ็ดจั่งใด๋ซะ มันบ่มีแล้ว แพง เพราะว่าข้อยได้แต่เจ้าจะไปไสข้อยพาไป เดี๋ยวนี้จะ เรื่องลูกเรื่องเต้าเนาะ ไผก็แพงพี่น้องเนาะ แพงอยู่ลาวว่า แต่ว่าบ่มีเงิน พี่น้องเอ้ยเนาะ จั่งใด๋ก็ขอให้จั่งใด๋ผ่านพ้นไปด้วยดีแหละเนาะ ก็คือฮู้แหละพี่น้องเอ้ย ก็บ่แม่นว่าเว้าใส่เขาน้องเพิ่นดอก แล้วก็ครอบครัวเขาน้องเพิ่นดอก ก็หลักๆ เลยก็แม่นจัดอยู่ในครอบครัวที่ว่าลำบาก ที่ว่าทุกข์ยากอยู่ได้แต่ก่อนๆ อีหลีก็ได้ แต่ว่าพอได้รับการช่วยเหลือเนาะ จากทางผู้หลักผู้ใหญ่ หรือว่ายูทูบเบอร์หลายๆ คนนี่แหละพี่น้องเนาะ เข้าไปชดช่วย หลักๆ เลยนี่ก็เว้าขออนุญาตบัดคำนำพี่น้องเนาะ ก็คือทางอ้ายเตียงลาวแหละ ตะบิดตะบอนี่ก็ได้พี่น้องเอ้ยเนาะ ได้ แล้วก็เฮ็ดให้คนรู้จัก จากนั้นมาเนาะ จั่งว่ามีการช่วยเหลือเข้ามาหลายๆ ท่านพี่น้องเอ้ย หลักๆ ตอนตะบิดตะบอก็ฮู้จากอ้ายเตียงลาวแหละ นี่แหละจั่งว่า เอ้า เนาะ ถ้ามันเกิดเรื่องเกิดราวแล้วนี่ พอบ่มีผู้หลักผู้ใหญ่เพิ่นยื่นมือเข้ามาช่วยก็จั่งซี้แหละพี่น้องเนาะ ได้แต่โชเลกัน ปรึกษาหารือกัน ตามมีตามเกิดนั่นแหละว่าซั่น อาจสิเอาลูกมาโรงหมอก็บ่มีเงินเนาะ นี่แหละเพิ่นว่าเงิน ก็ขออนุญาตนำพี่น้อง เงินนี่โตซี้เป็นซี้ตายอีหลี คือเพิ่นว่าอีหลีได้พี่น้องเนาะ คือคำว่า โอ้ย เงินมันซื้อบ่ได้ทุกอย่าง ว่าซั่นเนาะ เงินบ่สามารถซื้อได้ทุกอย่าง มันเป็นคำเว้าที่เว้าให้มันดูดีซื่อดอก บ่าวต้าว่า แท้จริงแล้วนี่ ป๊าเนาะ เกือบ 100 เปอร์เซ็นต์ ที่ว่าตอบโจทย์ทุกอย่างแหละเนาะ ถึงเนาะ แต่อยากมาคอยพัง ดี ดี ฉันนี่แกจะสู้ แต่ว่าคันเจ้าตัดสินใจไปนั้นก็ไปที่แนะนำไปนี่ แต่ว่าให้อยู่ก่อน บ่ อยู่โรงหมอตัวนี้ก่อน บ่พาออกมา เนาะ เพราะว่าเพิ่นดีได้โรงหมอนี่ ดี ข้อยเห็นเพิ่นว่า อ่ะ มีแต่แนวนั้นแหละเนาะพี่น้องเนาะ ไป แต่เดี๋ยวเข้าไปข้างในก่อนพี่น้องเนาะ เข้าไปเยี่ยมน้องตุ๊กก่อน บ่าวแสนว่าน้องไซเพิ่นแล่นเอกสารแล้วแล้วว่าซั่นเนาะ ไปพี่น้อง สบายดีเด้อพ่อ จั่งใด ได้หลานชายหรือหลานหญิง ผู้หญิง เด้อ เออ หลานผู้หญิง อ้าว ดีใจนำ ดีใจนำ ดอกไม้มานำบ่ บ่ได้มา เออ มาครับ คลอดตอนประมาณจักโมงก็ ประมาณ 10 โมง 10 โมง 10 โมง ว่า ไปแล้ว ปลอดภัยแล้วติบัดนี้ 10 โมงมื้อนี้บ่ เออ ได้ผู้หญิงเนาะ ปลอดภัยแล้วเพิ่นว่า มา แต่ว่า ได้ ปู่ย่าเพิ่นน่ะบ่ได้มา บ่ อันปู่ย่ามานำบ่ล่ะ บ่ เออ มาต่อผัวแล้วก็ เจ้าฮะ เออ สามคน ไผจะอยู่ห้องในน้องเพิ่นตอนนี้ เพราะว่าเพิ่นเอาไป ไป จั่งซั่น เพราะว่าเพิ่นก็ เนาะ เว้าบ่ค่อยดังปานใด เนาะ แม่นๆ เออ จั่งซั่นเดี๋ยวสิเข้าไปเยี่ยมเบิ่งน้องตุ๊กก่อนเด้อ เด้อ เออ โดย นั่งสปอร์ตอยู่เนาะ ไปซะ หรือว่าเข้าไปนำกันบ่พ่อ ไปซะเนาะ ไปนำกัน เนาะ สบายดีเด้อน้องละ เออ ไปหน่อยนะตุ๊ก แต่ว่าลูกน่ะอยู่โรงหมอแล้วก็เพิ่น มา มาแล้ว มาอยู่เฮือนย่าก่อน อยู่ตอนนี้อยู่เฮือนย่า โดย โอ้ ลูกอยู่เฮือนแม่อยู่พี้ นี่มานอนถ่าใส่เลือดบ่ หืม ไปใส่ ไปใส่อยากเมือแล้ว ไปนอนจังบ่ ไปเลยก็ อยากเมือ อยากเมือแหละ โอ้ ห่วย อย่าเฮ็ดหน้าลูกเลยหนู อดเอา อดเอา เมายา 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 เออ ทนสู้ อดเอาได้เหรอ เอกสารเอามา โอ้ เป็นเรื่องเอกสารอยู่ เมื่อย เป็นอะไร เมื่อยบ่ บ่ได้เมื่อย แต่ขาดเลือด แต่ยังบ่พอ แต่หนูแล้วก็เลือดมันจาง เลือดจาง เพิ่นต้องไปใส่เลือดอีกเนาะ โดย คลอดอยู่โรงหมอเมือง คลอดอยู่โรงหมอ ฮะ มาด้านหน้า คลอดอยู่หั่นจั่งใด มันคือเป็นอยู่หั่นน่ะ ใจเร็วของน้องก็บ่ พอแล้วก็ไปเข้าโรงหมอตัวใดยังบ่ได้จ่ายเงิน โดย ถือว่ารวมค่าใช้จ่ายเบิดแล้วนี่ก็ถือว่าหลายเติบอยู่เด้เนาะ หลายอยู่แล้ว ที่มีค่ายา ค่าสลมนี่เด้ ค่าเลือดน่ะถุงเท่าไหร่ น้องก็ยังบ่ฮู้ บ่ฮู้เนาะ โดย เดี๋ยวเนาะ คือว่าเจ็บท้องแต่ตอนใด 6 โมง 6 โมง 6 โมงก็มานั่งถ่าบ่าวบด ไผพามาบ่ บ่าวบด บ่าวบดพามาบ่ เพิ่นให้เราเอกสารห่อไว้นี่แล้ว อันมานี่แหละ ขี่รถโรงหมอมา โรงหมอ อ๋อ เพิ่นว่านำส่งเนาะ นำส่งลงมา บ่ได้มีเบอร์บ่ล่ะ บ่มีเบอร์หมอ 700,000 อันของเพิ่นแท้เนาะ รายงานของเพิ่นแท้เนาะ โอ้ยครับ 700,000 แล้วก็มีค่ายา ค่านี่ มาแล้ว ทางหมอเพิ่นย่านแบบว่าเฮาเมื่อยเฮาหยังซี้นะ แม่น ย่านเมื่อย ย่านเนาะ เฮาเสียเลือดหลาย ย่านเฮาเมื่อยแหละ อย่างเฮาก็เป็นแม่ผู้สาวแน่เด้ มันยังขาดเลือดหลาย ตอนนี้บ่ได้เมื่อย เซาเมื่อยแล้วเนาะ โดย มีแต่เข้าเลือด โดย ไปเข้าก็บ่ได้ บ่ได้ปาดอีหยังแล้วว่า ทางออกธรรมชาติแล้วว่า คลอดธรรมชาติเนาะ โดย เอา ดีแล้วพี่น้อง มันก็ดีไว ดีไว ไปปักพอดี พอดี เอาเงินให้น้องเพิ่นก่อน แล้วก็ให้ตามขั้นตอนของแพทย์ของหมอเพิ่นนั่นแหละบัดนี้ เฮาก็สิรบกวนน้องเพิ่นหลายก็บ่ได้พี่น้องเนาะ ต้องการพักผ่อน ยังเป็นรายเอกสารอยู่ แม่น ๆ เฮาก็เงินก็คือเว้านั่นแหละน้องเด้อ ตามที่ว่าบ่าวเคยแจ้งไว้ตอนนั้นเด้อ จำ จื่อได้อยู่แล้วว่า โดย จื่อได้อยู่พี่น้องเนาะ จำนวนเงินนี่ที่ว่าเหลือจากอันพาน้องเพิ่นไปหาหมอหาหมอแต่ก่อนๆ น่ะนะ พาไปอัลตราซาวด์เพิ่นก็ได้ เหลือเงินอยู่ 1 ล้าน 60 เอ้ย 600,000 1,600,000 พี่น้องเด้อ 1,600,000 กีบพี่น้องเนาะ เป็นเงินเอื้อยอยู่ทางฝั่งไทยนี่แหละพี่น้องเอ้ย ตอนนั้นว่าบอกชื่อเพิ่นอยู่บ่ ลืมเลย โดนไม่ได้พี่น้องเอ้ยเนาะ เป็นอย่างเดียวว่าซั่นสิเข้าไปค้นเบิ่ง เพราะมันโดนเติบแล้วที่ได้เอื้อยเพิ่นฝากเนาะ แต่ว่าทางเอื้อยอยู่ฝั่งไทย พี่น้องเอ้ย เอื้อยเพิ่นแนะนำเอื้อยอยู่ฝั่งไทยเด้อเนาะ เดี๋ยวเพิ่นฝากเงินไว้นี่แหละพี่น้อง แต่โดนนั่นแหละเนาะ ก็สิเอามาให้ค่าใช้จ่ายในมื้อนี้เนาะ แต่ว่าก็ถือว่าซอยได้ส่ำหนึ่งพี่น้องเอ้ยเนาะ ถึงจะบ่พอในการใช้จ่ายทั่วไป ก็ถือว่าเฮาก็มีงบมาพอได้จ่ายเพิ่มเติมอีกเนาะ โดย เด้อน้องเด้อ ว่าหมอ เอาครับ เอา ขอบคุณขอบใจเด้อแม่ใหญ่ใจดีที่ฝากเงินมาให้ลูก โดย ฝากสำเนียงคอยกับแมวเลยทองเท่าเด้อสา ธุ โดย เจ้าก็แข็งแรงไวๆ เด้อ ดีเซาไว ๆ ครับ บ้านไว้ ลูกเต้าแข็งแรงใหญ่ไว เลี้ยงง่ายๆ น้องเองก็คือกัน แข็งแรงไวๆ 2 โล 2 โล อ๋อ 2 โล 6 บ่ โลเนาะ 2 โล 6 กรัม อ๋อ โตหมานแล้วเพิ่นเนาะ ผู้หญิงเนี่ยเนาะ ผู้หญิงบ่ หมาน หมาน หมานแล้ว หมานแล้ว ลูกสาวแล้ว ลูกสาว ดีใจนำ มีแต่สู้แข็งแรงไว ๆ ไปซะ เดี๋ยวอ้ายออกนอกก่อนเด้อ เด้อ เพราะว่ารบกวนเจ้าหลาย ก็ย่านเจ้าเมื่อยพักผ่อน สู้ๆ แข็งแรงพู้นแหละ จะว่าเมือเฮือนเมือซาน ถ้ามีโอกาสมีเวลาได้ไปนั่นก็สิแวะเยี่ยมแวะหยังอยู่ โดย ยังอยู่ในขั้นตอน เอาซั่น นั่นแหละพี่น้องเนาะ อันนั้นเพิ่นก็กำลังขึ้นโครงหลังคา กำลังก่อสร้างอยู่พี่น้องเนาะ ตากแดด ตากแดดเมียงๆ อยู่เนาะ โอ้ย โอ้ยเนาะ โอ้ย เอา จั่งใดก็ขอให้เนาะ วิดวางไปด้วยดี แล้วก็เลี้ยงลูกเลี้ยงเต้าใหญ่ไวๆ น้องตุ๊กก็ได้ ผู้เป็นแม่ก็ขอให้ปลอดภัยเนาะ ขอให้แข็งแรงไวๆ ดีมุกดีใจนำในลูกสาวพี่น้องเอ้ย จั่งใดก็ขอมกขอบใจพ่อแม่พี่น้อง FC ที่เข้ามาเบิ่งมาชม แล้วก็บ่กดข้ามโฆษณาเนาะพี่น้อง พู้นแหละ หากมีโอกาสมีเวลาก็ไปเยี่ยมไปยามทางน้องเพิ่นอยู่เฮือนอยู่ซานพู้นแหละ หรือว่าหากว่าผู้หลักผู้ใหญ่คิดเห็นมุกเห็นใจบ่ หรือว่าจั่งใดก็ยินดีเป็นสะพานบุญให้คือเก่านั่นแหละพี่น้องเนาะ ไปซะพี่น้องเอ้ย สิได้จบคลิปก่อน ทางบ่าวต้าเองก็ได้ ขอกล่าวคำว่าสบายดีเด้อพี่น้องเด้อ บ๊ายบาย